హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్ అనిల్ ఆల్రౌండర్. నేను ఛానల్లో వీడియోస్ అప్లోడ్ చేసి చాలా రోజులు అయింది. నాకు ఫ్రీ టైం అయితే దొరకట్లేదు. ఫ్రీ టైంలోనే చేసుకోవాలి కాబట్టి కొద్దిగా టైం పడుతుంది. ప్రజెంట్ వీడియోలో అయితే నేను 3 ఇంట్రెస్టింగ్ గ్యాడ్జెట్స్ని నేను అన్బాక్స్ చేస్తున్నాను. ఇవి సర్వైవల్ గ్యాడ్జెట్స్, బాగుంటాయి ఇంట్రెస్టింగ్గా. కంప్లీట్ వీడియోలో వెళ్ళే ముందు మీరు కొత్తగా నా ఛానల్కి విజిట్ చేసినట్లయితే దయచేసి సబ్స్క్రైబ్ అయితే చేసుకోండి నా ఛానల్కి. అలాగే నోటిఫికేషన్ బెల్ ఐకాన్ కూడా యాక్టివ్ చేసుకోండి. నేను కొత్త వీడియోస్ ఏమైనా పెడుతున్నప్పుడు అయితే ఫస్ట్ మీకే నోటిఫికేషన్ అయితే వస్తుంది. ఇది ఫస్ట్ గ్యాడ్జెట్. ఇది వచ్చేసి నింజా వ్యాలెట్ టూల్. మల్టీపర్పస్కి అయితే యూజ్ అవుతుంది. దీని మీదనే స్పెసిఫై చేసినారు 18-in-1 అని చెప్పేసి. సైజ్ వచ్చేసి మన క్రెడిట్ కార్డ్ ఉంటుంది కదా, ఏటీఎం క్రెడిట్ కార్డ్ సైజు, అంతే సైజ్ ఉంటుంది. కంప్లీట్ బ్లాక్ కలర్. ఇది కంప్లీట్ మెటల్ది కాబట్టి మెటల్ యొక్క గేజ్ కూడా చాలా బాగుంది. థిక్నెస్ అయితే ఎక్కువ ఉంది. అంత తొందరగా బెండ్ అయ్యే టైప్ కాదు. ఏదైనా ఇండోర్ కానీ అవుట్డోర్ కానీ సర్వైలెన్స్ కానీ పాకెట్ టూల్ లెక్క బాగా ఉపయోగపడుతుంది. దీనిలో స్క్రూ డ్రైవరు, లెటర్ ఓపెనర్, మల్టీపర్పస్ కీస్, టోటల్గా 18 అయితే ఉన్నాయి. మనం మామూలుగా రొటీన్ యూజ్ చేసేటివి స్క్రూ డ్రైవర్ కానీ, స్క్రూస్ తీయడానికి, క్యాన్ ఓపెనర్, కూల్ డ్రింక్ ఓపెనర్, ఇంకా చాలా అయితే ఉన్నాయి ఇవి. ఇది అయితే నేను అమెజాన్లో 80 రూపీస్, మామూలుగా ప్రైస్ అయితే 80 రూపీస్. డెలివరీ కూడా మనకి 80 రూపీసే తీసుకున్నాడు. అంటే ఓవరాల్గా మనకి 169 రూపీస్ పడింది నాకు, నేను పర్చేజ్ చేసినప్పుడు. వేరే వేరే ప్రైస్లో కూడా దొరుకుతాయి, మనం ఒకసారి చూసుకోవాలా. ఈ టూల్ పాకెట్ టూల్ అయితే బాగానే ఉంది, కన్సిడర్ చేయొచ్చు. ఏదైనా ఎమర్జెన్సీకి బాగా యూజ్ అవుతుంది. నెక్స్ట్ ఐటెంకి వెళ్దాము. నెక్స్ట్ నేను అన్బాక్సింగ్ చేస్తున్న గ్యాడ్జెట్ వచ్చేసి మినీ ఎల్ఈడి అల్యూమినియం ఫ్లాష్ లైట్. నేను పర్చేజ్ చేసినప్పుడే 2 పర్చేజ్ చేసినాను ఆఫర్లో ఉంటే. 2 అయితే ప్రైస్ తక్కువ ఉందని చెప్పేసి 2 ఒకటేసారి పర్చేజ్ చేసినాను. నాకు ఇది వచ్చేసి 348 రూపీస్ అయితే పడింది 2 కలిసి. ఇది వచ్చేసి ఎల్ఈడి రీఛార్జబుల్. మనము యూఎస్బి 5 voltsతో మనము రీఛార్జ్ అయితే చేసుకోవచ్చు, ఛార్జింగ్ అయితే పెట్టుకోవచ్చు. మనకి టోటల్ గ్రీన్ కలర్లో ఉంది. టోటల్ ఆర్మీ సర్వైలెన్స్ డివైజెస్ లాగా. ఓపెన్ చేస్తే రెండింటికి మామూలుగా ఒక ట్యాగ్, దాని తర్వాత ఒక యూఎస్బి కేబుల్ ఇచ్చాడు. మనకి ఫ్రంట్ మిడిల్ ఎల్ఈడి లైట్స్ ఉంటాయి, బ్యాక్ సైడ్ బటన్ అయితే ఉంటుంది. టోటల్ మెటల్ బాడీ, అల్యూమినియం బాడీ, బాగా స్ట్రాంగ్ అయితే ఉంటుంది. అంటే మనకి కింద పడినా కూడా ఏం కాదు. బాక్స్ మీదనే కొన్ని స్పెసిఫికేషన్స్ మెన్షన్ చేసేసినాడు. యూఎస్బి ఛార్జింగ్, దాని తర్వాత వాటర్ ప్రూఫ్, ఎక్స్ప్లోజన్ ప్రూఫ్ అన్నీ మెన్షన్ చేసినాడు. నేనైతే ఎక్స్పెరిమెంట్ అయితే చేయలేదు వాటర్ ప్రూఫ్ ఇవన్నీ. లో టోటల్ 3 మోడ్స్ ఉంటాయి. మామూలుగా ఒకటి ఫ్లాష్ లైట్, దాని తర్వాత SOS ఒకటి వస్తుంది సెకండ్ మోడ్. థర్డ్ మోడ్ వచ్చేసి మామూలుగా మనకి టోటల్ మనకు రూమ్లో లైటింగ్ కావాలంటే అది టోటల్గా ఎల్ఈడి 3 watts అవుట్పుట్తో మనకి ఎల్ఈడి వెలుగుతుంది. ఫ్రంట్ సైడ్ వచ్చేసి మనకి కొద్దిగా అడ్జస్ట్మెంట్ ఉంటుంది. ఫ్రంట్ సైడ్ దానికి గ్లాస్ ఉంటుంది కదా, అది కొద్దిగా మనము హాఫ్ ఇంచ్ కాదు, ఒక 1.5-2 సెంటీమీటర్స్ ఫ్రంట్ బ్యాక్ అడ్జస్ట్ చేసుకోవచ్చు. మనం ఆ డిస్టెన్స్ని బట్టి మనకి అది ఫోకస్ అనేది
లైటింగ్ అపర్చర్ ఫోకస్ అనేది అడ్జస్ట్ అవుతుందన్నమాట. నేను ఒకసారి కొద్దిగా డార్క్ అయిన తర్వాత ఇండోర్ చూపిస్తాను, దాని తర్వాత నేను అవుట్డోర్ కూడా చూపిస్తాను. ఇప్పుడు ఇంట్లో చూసుకుంటున్నట్లయితే ఫోకస్ అన్నమాట. సెకండ్ మోడ్ SOS. థర్డ్ మోడ్ వచ్చేసి మనకి మొత్తం అంతా ఇంట్లో ఒక బల్బ్ లాగా ఉంటుంది, 3 వాట్స్ అవుట్పుట్. నేను ఇప్పుడు అవుట్డోర్ వచ్చాను. అవుట్డోర్లో ఎగ్జాక్ట్ డిస్టెన్స్ ఎంత దూరం వెళ్తుందో తెలియదు, కానీ అది ఆల్మోస్ట్ నేను బయట రోడ్ దగ్గర ఫోకస్ చేసినది ఆల్మోస్ట్ 50 to 100 మీటర్స్ డిస్టెన్స్. నేను ఫ్లాష్ చేస్తున్నది దూరంగా ఉన్న ట్రీస్, దాని తర్వాత రోడ్ మీద సైన్ బోర్డ్స్ ఉన్నాయి. సైన్ బోర్డ్స్ మీద ఫోకస్ చేస్తుంటే అవి రిఫ్లెక్ట్ అవుతున్నాయి. ఇలా ఫోకస్ అవుతుంది. మనం ఫోకస్ని అడ్జస్ట్ చేస్తే చాలా దూరం వరకు వెళ్తుంది. నేను ఎండ్ ఎంత దూరం అనేది చూడలేదు, బట్ దిస్ ఈజ్ అరౌండ్ 100 మీటర్స్. ఇంకా ఎక్కువ వెళ్ళొచ్చు. ఇది ఫ్రెండ్స్ ఈ మినీ ఫ్లాష్ లైట్, LED ఫ్లాష్ లైట్. మనము ట్రెక్కింగ్ పోయినప్పుడు కానీ ట్రావెల్స్కి పోయినప్పుడు కానీ ఫారెస్ట్, హిల్ ఏరియా ఇట్లా వెళ్ళినప్పుడు మనకి ఇది యూజ్ అవుతుంది. సర్వైలెన్స్ టూల్ లెక్క మనకి యూజ్ అవుతుంది. నెక్స్ట్ థర్డ్ గ్యాడ్జెట్ అన్బాక్స్ చేద్దాము. ఇది వచ్చేసి కొద్దిగా ఇంట్రెస్టింగ్ గ్యాడ్జెట్. ఈ గ్యాడ్జెట్ వచ్చేసి ఫైర్ స్టార్టర్. పూర్వకాలంలో మానవుడు 2 రాళ్ళని తీసుకొని మిషన్ క్రియేట్ చేసేసి నిప్పు రవ్వను అయితే పుట్టించాడు. మానవుని యొక్క డెవలప్మెంట్లో ఫస్ట్ నిప్పు పుట్టించడం ఒకటైతే, రెండవది చక్రం అన్నమాట. రెండు కనుక్కోవడం తర్వాతనే మనిషి యొక్క పురోగతి బాగా అభివృద్ధి చెందింది. ఓకే, మనం ఫైర్ స్టార్టర్కి వచ్చేద్దాము. ఇది మెగ్నీషియం రాడ్ అన్నమాట. ఈ మెగ్నీషియం రాడ్తోనే, ఈ మాలిక్యూల్స్తోనే మనకి ఫైర్ అనేది జనరేట్ అవుతుంది. ఫ్రిక్షన్ కలిగించినప్పుడు ఈ రాడ్ మీద, మెగ్నీషియం రాడ్ మీద ఆ ప్రెజర్ ఫ్రిక్షన్ వల్ల మనకి స్పార్క్స్ అనేది వస్తాయి. మనకి దీంతోపాటు మల్టీ ఫంక్షనల్ స్క్రాపర్ ఇచ్చింటారు. ఈ స్క్రాపర్ తీసుకొని మనము ఈ మెగ్నీషియం రాడ్ మీద 45 degreesతో కొద్దిగా ప్రెజర్ చేసేసి మనము స్లైడ్ చేసినప్పుడు ఫ్రిక్షన్ వల్ల మెగ్నీషియం పార్టికల్స్తో మనకి స్పార్క్ అనేది జనరేట్ అవుతుంది. దీని ప్రైస్ కూడా డిఫరెంట్ ఉన్నాయి మెగ్నీషియం రాడ్ లెంత్ని బట్టి. ఇప్పుడు నేను పర్చేజ్ చేసినది 12 సెంటీమీటర్స్. ఇది నాకు ఆల్మోస్ట్ 480 రూపీస్ అయితే అయ్యింది. మనకి చిన్న ఫైర్ స్టార్టర్స్ కూడా ఉంటాయి, మనకి 200 నుంచే షురూ అవుతాయి అన్నమాట. అది స్క్రాపర్కి ఈ మెగ్నీషియం రాడ్కి ఒక టై చేసేసి ఒకటి ఇచ్చారు థ్రెడ్ లాగా, అదే పట్టుకొని మనం చేయలేము. అందుకే పూర్తి తీసేసి ఒకసారి ట్రై చేస్తాను, అప్పుడు మూమెంటం బాగుంటుంది ఇగ్నిషన్ చేయడానికి. వీడిచ్చిన స్పెసిఫికేషన్స్ ప్రకారము దిస్ ఈజ్ వాటర్ ప్రూఫ్ అండ్ విండ్ ప్రూఫ్. అది గ్యాస్ లైటర్లో వచ్చేసి, అదే లైటర్స్లో వచ్చేసి ఆ లిక్విడ్ అయిపోయిన తర్వాత మనకి ఇంక మనం దాన్ని ఏం చేయలేమన్నమాట. మనం స్పార్క్ పుట్టిలేము, అవి ఏం చేయలేము. కానీ ఇలాంటిది మెగ్నీషియం రాడ్, అదే ఈ స్పార్కర్, ఈ ఫైర్ స్టార్టర్ ఉంటే ఎనీ క్లైమేట్ కండిషన్స్, మనం ఎలాంటి ఫారెస్ట్లో ఉన్నా కానీ, ట్రెక్కింగ్స్లో వేరే చోట వెళ్తున్నా కానీ, మనకి ఫైర్ ఏమైనా క్రియేట్ చేయాలనుకుంటే మనము ఇది క్రియేట్ చేసుకోవచ్చు. ఆల్ ఎన్విరాన్మెంట్ కండిషన్స్కి మనకు కావాల్సింది ఏంటంటే ఈ మెగ్నీషియం రాడ్, దాని తర్వాత స్క్రాపర్, మెటల్ స్క్రాపర్. బాగుంది గ్యాడ్జెట్, ఇంట్రెస్టింగ్గా. ట్రిప్పులు వెళ్ళే వాళ్ళకి బాగా యూజ్ అవుతుంది. మంచి సర్వేలెన్స్ గ్యాడ్జెట్, బాగుంది. ఓకే, ఈ ఫైర్ స్టార్టర్తో ఎన్నిసార్లు మనము స్పార్క్ జనరేట్ చేయొచ్చు, క్రియేట్ చేయొచ్చు అని అంటే, వీడిచ్చిన స్పెసిఫికేషన్స్ ప్రకారం 5000 to 12,000 టైమ్స్ అని మెన్షన్ చేస్తున్నాడు. అంటే ఆల్మోస్ట్ 12,000 టైమ్స్ ఇగ్నిషన్ చేయొచ్చు అనమాట.
ఇది ఫ్రెండ్స్ టోటల్గా 3 సర్వైవల్ గ్యాజెట్స్ అన్బాక్సింగ్. ట్రెక్కింగ్ ట్రావెల్స్ చేసే వాళ్ళకి ఇది డెఫినెట్గా యూజ్ అయితే అవుతుంది, బోత్ ఇండోర్ అండ్ అవుట్డోర్. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. నా నెక్స్ట్ వీడియోలో ఇంకొక ఇంట్రెస్టింగ్ కంటెంట్తో మీ ముందుకు వస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్.